Ladies and gentlemen, 신사숙 여러분 안녕하십니까? 그러면 지금부터 세계적인 방송, 즐겁고 재미있는 고품격 버라이어티 종합 엔터테인먼트 울트라 캡장 리얼 라이브 쇼 무진장 행복한 TV를 소개합니다. 여러분 큰 박수로 맞이해 주시기 바랍니다. 안녕하세요. 무진장 행복한 TV입니다. 오늘도 또 집 마당에서 장작불에 삼겹살을 한번 구워 먹어보도록 하겠습니다. 지난 고원의 흑돼지, 특히나 이 지난 고원은 일교차가 큽니다. 해발 400m 산봉우리 위에서 자라는 이 돼지, 흑돼지들이라서 특히나 다른 지역의 돼지고기보다도 불포화 지방산도 있고 쫄깃쫄깃해서 텐션이 아주 좋습니다. 그래서 맛있습니다. 한마디로 말해서 아주 맛있는 진한 흑돼지. 오늘도 바람이 셉니다. 이제 옆에 또 라면도 끓여서 한번 먹고요. 불이 역시 불은 이렇게 추울 때 펴야 제맛입니다. 따뜻한 날은 또 불 피울, 원래 그냥 날 좋고 따뜻한 날 이렇게 구워 먹어야 좋은데 꼭 이렇게 구워 먹게 되면은 어둡고 춥고 배고플 때 이렇게 꼭 먹게 됩니다. 오늘도 후배님들이 와서 오늘 또 장작불에 한번 삼겹살을 먹고 싶다고 해서 오늘 굽고 있고요. 오늘 또 냄비에다가 또 끓면은 라면도 넣어서 한번 같이 먹어보도록 하겠습니다. 좋다. 네, 불멍 좀 여러분 즐겨주시기 바랍니다. 따뜻하네. 바람은 차고 불 열기는 뜨겁고, 지중해 뜨거운 바람이 지금 불어오고 있습니다. 시골에서 사는 사람만 이렇게 먹을 수가 없습니다. 저희 같은 경우에는 시골 이 누옥 초막집에서 사는 사람들이라서 마음껏 이렇게 마당에서 고기를 구워 먹어도 아무런 지장이 없는데, 서울에서 사시는 분들은 아파트나 이런 데서는 이게 구워 먹을 수가 없기 때문에 그분들이 뭐 31평에 집값은 뭐 15억, 13억, 뭐 20억 가까이 돼도 여기 있는 시골 지역은 땅값은 쌉니다. 뭐 서울에 있는 분들하고는 게임이 안 되는데요. 단지 이렇게 맑은 공기 마시고 또 좋은 또 고기 먹으면서 건강하고 튼튼하게 산다는 거. 인생 뭐 있습니까? 저희야 뭐 돈은 없고 그냥 튼튼하고 건강하게 오래오래 120살까지 살면은 저희는 돈은 못 벌어도 그것으로 족합니다. 인생 뭐 있습니까? 어차피 뭐 100억도 없고 뭐 200억도 없고, 그런데 저희는 그냥 집 있고 농사 지을 밭 있고 이제 또 소금을 뿌려서 이렇게 그냥 시골살이는 이렇게 즐겁고 재미있게 돈은 못 벌지만은 건강하고 스트레스 받지 않고 힐링하면서 이렇게 천수를 다하면서 120살까지 이렇게 맛있는 거 그냥 실컷 먹고 사는 게 시골살이의 행복입니다. 그래서 저도 옛날에 서울에서 한 10여 년 넘게 여의도에도 있었고 또 이제 사업도 하면서
방송국 일도 하고 그랬었는데 요즘은 그냥 이 시골 일이 야 저 뒤집어야겠다. 예. 먼저 이것을 좀 내려놓고요. 불이 아주 좋네요. 네, 이제 라면을 끓이도록 하겠습니다. 라면 먹방. 오늘 신라면 2개 한번 끓여보도록 하겠습니다. 예, 물이 조금 부족하네요. 여기에다가 또 달래 지금 캤거든요. 달래를 지금 밭 옆에 밭에서 캐서 지금 이게 또 남자들한테 몸이 좋습니다. 이 달래를 넣어서 한번 달래하고 마늘하고 양파하고 이렇게 해서 봄이 오고 있습니다. 봄이 좋습니다. 새들도 지금 먹고 싶어서 기억났습니다. 달래라면 고기도 좀 먹고요. 끝내줍니다. 고기도 먹고 네 지금 삼겹살도 있고 또 달래도 지금 익어가고 있습니다. 달래라면 같이 먹겠습니다. 끝내줍니다. 야, 이제 제대로 지금 달래를 한 주먹 넣고 지금 끓이고 있습니다. 달래라면. 네. 삼겹살과 달래라면과의 만남. 아, 좋습니다. 향이 끝납니다. 우리 진돗개도 계속 먹고 싶다고 합니다. 이제 한번 먹어보도록 하겠습니다. 야, 국물이 끝나네. 이 달래 봐요, 달래.
달래. 아니 고기랑 같이 먹더라고. 고기. 고기가 다 타네. 음. 끝나네 끝나. 거의 달래가 반절이네. 국물 좀 먹고. 아우. 아 국물이 끝나네. 최고입니다 최고. 달래라면. 끝납니다 끝나. 고기도 좀 넣고. 먹으면 해. 카메라 감독님 드셔. 와 끝내줍니다 끝내줘.